가서 보면은 뭐 전부 다 야? 쟤는 뭐 가가지고 불만 지피고 있냐 그러시다. 불도 맨날 꺼지면서 맨날 불만 지피는데. 아, 벽난로 너무 멋있어요. 어? 벽난로 너무 멋있어요. 벽난로 이게 폼이야 다 폼. 아무것도 없어요. 따뜻하게 진짜 감자 구워 먹을래? 있어요 감자. 감자 구워 먹고 고구마도 있어요 이제. 고구마 구워 먹을래? 감자 구워 먹을래? 감자, 고구마, 강냉이 3개 다 있다. 아무거나 다. 3개 다 먹자는. 우리 꼭 저기 산장 놀러 온 것 같으네. 오빠가 그 얘기 하더라고. 놀러 온 것 같다고. 우린 놀러 온 거 맞지, 우리는. 4개에다가 고구마에다가 고구마도 딱 4개네. 강냉이는 하지 말까 이제 오빠? 강냉이?